2026년 7월 19일 열왕기상 6장 7절 말씀. 돌은 제석장에서 잘 다듬어낸 것을 썼으므로 막상 성전을 지을 때는 망치나 정 등 쇠로 만든 어떠한 연장 소리도 성전에서는 전혀 들리지 않았다. 아멘. 성전을 짓는데 어떻게 망치 소리 하나가 안 들린단 말인가? 이해되지 않는 말씀이다. 그런데 오늘 말씀에서 분명히 망치나 정, 쇠로 만든 어떠한 연장 소리도 전혀 들리지 않았다고 한다. 이유는 돌을 채석장에서 잘 다듬어 왔고 그 다듬어진 것을 성전에서 맞춰 조립한 것이다. 돌을 다듬으려면 얼마나 큰 소리가 나는가. 부수고 깎고 다듬는 그 모든 과정을 산지에서 다 하고 성전에서는 철연장 소리가 전혀 들리지 않았다는 것이다. 성전에서는 조용히 다듬어진 것들을 조립하며 맞추었던 것이다. 나는 지금 어떤 과정 중에 있는가? 우리 교회는 지금 어떤 과정 중에 있는가? 채석장에서 아직도 피튀기며 깎이고 부수고 다듬어져가는 극심한 고통 속에 있는가? 아니면 잘 다듬어져 이제는 조용히 주님의 손에 맞춰져 가고 있는가? 하나님의 성전, 지성소에서는 그 어떤 인간의 욕적인 소리, 혈기, 자기 고집, 시기, 질투 등 전련장 소리가 들리지 않는 곳이다. 그런 소리는 채석적인 고난의 현장에서 박살나고 성전에서는 온전히 주님의 영광만을 찬양하는 예배자가 있는 것이다. 하나님의 성전에서 아직도 철령장 소리가 왕성하다면 그곳엔 하나님의 음성은 없는 것이다. 사람의 소리가 왕성하면 하나님이 침묵하시는 것이고 사람이 침묵하면 하나님이 말씀하신다. 그러고 보니 고통 속에 힘들어 소리 지르고 하소연하고 불평과 짜증, 원망했던 철련장 소리가 내 입에서도 서서히 줄어 이제는 조용히 주님을 신뢰하며 주님의 손길로 맞추어져 가고 있는 것 같다. 주님, 성전에서 온전히 주님의 영광을 찬양하며 침묵하고 주님의 음성에 귀 기울이는 예배자로 세워지게 하옵소서. 감사드리며 예수님의 이름으로 기도드립니다. 아멘.